ป๊าดโธ่ เฮ็ดห้องยังบ่ทันแล้ว พ่อภูก็บอกว่า ห้องแล้วแล้ว จะหาเงินใสมาติดแอร์ให้กับลูกสาว โอ้โห เอฟซีแฟนคลับทางสมุทรปราการ กิ่งกังมาหาเสนอว่าจะติดแอร์ให้ห้องธิดาลาว ว่าซั่นเด้ ทักทายสบายดีเอฟซีแฟนคลับทุกๆ ท่านก็แล้วกัน มาพบมาพ้อกันคลิปนี้ หาก็กินข้าวแลงแกงข้าวงายแล้ว ท่านผู้ชมเอฟซีแฟนคลับ เปิดโทรศัพท์ขึ้นมา มาได้ยินข่าวดีจากฟากฝั่งทางสมุทรปราการ เอฟซีแฟนคลับของน้องธิดาลาวเนาะ ลูกสาวของพ่อๆ แม่ๆ นั่นเอง บ่คิดบ่ฝันว่ามันจะมีวันนี้ท่านผู้ชม ซึ่งมื้อสวยนี่เจเบาลาวก็ได้ไปสอดส่องเบิ่ง เห็นคลิปพ่อภูศรีวิไลไปถ่ายทอดภาพบรรยากาศ ทั้งห้องอยู่ห้องนอนเป็นแนวใด ขั้นห้องแนวใด โซนใดเป็นห้องไผ คลิปก่อนหน้านี้พวกเจ้าก็คงจะได้เห็นกันแล้วล่ะเนาะ ซึ่งเจเบาลาวก็เฮ็ดเรียบร้อยแล้วว่า ซื่อตรงไปห้องใหญ่สุด ซื่อไปแล้วห้องพ่อภูศรีวิไล ถัดมาเป็นห้องน้องธิดาลาว ถัดมาเป็นห้องของเอื้อยปรารถนา แล้วก็จะเป็นห้องของอ้ายเคแม่เจี๊ยบ ตามๆ กันมาในห้องยายล็อกยายลุนกับตาหวังเด้ท่านผู้ชมเอฟซีแฟนคลับเอ่ยเนาะ แล้วมีวรรคหนึ่งมีตอนหนึ่งพ่อภูศรีวิไลเพิ่นบอกว่า แต่ก็หนักใจอยู่เด้ล่ะ ห้องมันหลายปานนี้ เฮ็ดห้อง มีห้องนอนแล้ว แต่ว่าบ่ฮู้สิเอาเงินใสไปซื้อแอร์มาติดให้ลูก เพราะว่ามันฮ้อนเด้ ขนาดยังบ่ทันฮอดฤดูฮ้อนเต็มที่เด้ คันเจอเดือนหน้าเดือนในอีก 2 เดือนข้างหน้านี่เด้ มันจะอยู่ได้บ่ ขนาดทุกมื้อนี่ก็ยังฮ้อนแล้ว แต่ว่ายังโชคดีหน่อยนึงท่านผู้ชม อยู่หม่องนั่นน่ะ เพดานมันค่อนข้างว่าสูง อาจจะบ่ฮ้อนหลาย แต่ก็ฮ้อนนั่นแหละ และอยู่บริเวณแถวนั้นมันก็อยู่ติดกับท่งไฮ่ท่งนา มีอันนั้นก็สิไคแหน่หน่อยนึง แต่ถึงอย่างใดก็ตาม มันก็ยังฮ้อนอยู่ดี เวลาฮอดฤดูฮ้อนมา โชคดี ผ่านไปบ่กี่เท่าใดชั่วโมง มีพ่อฮักน้องธิดาลาวติดต่อมา มีเจตจำนงที่จะติดแอร์ให้ ป๊าดโธ่ โธ่ โธ่ ติดแอร์ให้ธิดาลาว ได้ห้องธิดาลาวคนเดียวได้นี่ เขาจะไปติดหมดหกห้องนี่ ห้วย แอร์ตัวหนึ่งก็หลักหมื่นบ่ อย่างน้อยๆ ก็ 6-7 พันมันตั๊ว ติดให้ห้องธิดาลาว คนที่จะโชคดีที่จะได้นอนกับธิดาลาวเป็นผู้ใดฮู้บ่ อ้ายมังกร อีกคนหนึ่งก็เป็นเอื้อยไอ้แม่นบ่ ได้ยินว่าสามคนนี่จะนอนนำกันแม่นบ่ทุกคน โอ้ย โชคดีขนาดนี้ พ่อภูศรีวิไลออกมาโพสต์เรียบร้อยแล้วว่า ทำห้องยังเก็บรายละเอียดบ่ทันเสร็จ ว่าซั่นเด้ ไม่ทันเสร็จ ลุงสมุทรปราการ ว่าซั่นเด้ จัดการติดแอร์ให้ธิดาลาวเรียบร้อย ป๊าดโธ่ โธ่ โธ่ ยกมือท่วมหัวเด้อธิดาลาวเอ้ยเนาะ นี่แหละเอฟซีแฟนคลับ ผู้ที่ฮักที่หอม ผู้ที่ฮักโดยบ่มีข้อแม้ ถึงแม่นว่านะเอฟซีเอ้ย ถึงแม่นว่าน้องธิดาลาวบ่เรียกฮ้อง บ่ได้เอิ้นหาได้ครั้งนี้นะ ที่ผ่านมาไลฟ์สดก็เอิ้นหาแต่คุณลุงสมุทรปราการ เทื่อละร้อย เทื่อละร้อย ฮ้องเพลงใดเพลงหนึ่งว่าซั่นเด้ แต่ว่าครั้งนี้บ่ได้เอิ้นหาจักหน่อย แต่คุณลุงสมุทรปราการด้วยความฮักความเมตตา ด้วยความสงสารน้องธิดาลาว ฤดูฮ้อนมันฮ้อนอีหลีอีหลอ เห็นข่าวๆ ว่ามีพ่อฮักต่างแดนสนับสนุนห้อง ขั้นห้องให้ คุณลุงสมุทรปราการก็เลยอยากมีส่วนร่วมในห้องนอนของธิดาลาว เสนอติดแอร์ให้เป็นที่สำเร็จเสร็จสิ้นเรียบร้อย โอ้ย นี่บุญวาสนา เขาเอิ้นว่าแข่งเฮือแข่งแพมันแข่งกันได้ แข่งบุญวาสนามันแข่งกันบ่ได้ หลังจากพ่อภูศรีวิไลโพสต์ออกไปบ่กี่เท่าใดนาที เอฟซีแฟนคลับมาถล่มคอมเมนต์ใส่ ป๊า ยายรุ่นก็มาคอมเมนต์ทันทีเลยว่าแบบนี้ทุกคนเอ้ย ขอบพระคุณคุณลุงสมุทรปราการ ว่าซั่นเด้ ที่รักเมตตาเอ็นดูอีหล่าธิดาลาวหลายๆ เด้อจ้า ว่าซั่น ปะโธ่ ผู้ต่อมา เอฟซีแฟนคลับท่านนี้คอมเมนต์ว่า ห่วงลูกสาวย้านฮ้อนเอา ว่าซั่นเด้ ผู้ต่อมาคุณลุงทางหาดใหญ่เนาะ สุดยอดมากครับ ขอบคุณคุณลุงสมุทรปราการผู้ใจดีที่เมตตาลิงน้อย และลูกๆบ้านศรีวิไลครับ เห็นบ่ เอฟซีผู้ต่อมาคอมเมนต์ว่า ขอบใจคุณลุงสมุทรปราการที่ติดแอร์ให้อีหล่า คนนี้แสดงคำคิดคำเห็นว่า ขอบใจลุงแทนอีหล่าเด้อจ้า ว่าซั่นเด้ ขอให้ลุงปังๆรวยๆยิ่งๆขึ้นไปจ้า โอ้ย ทุกคนอิจฉาเด้ ชื่นชม ว่าซั่นเด้ ชื่นชมลุงสมุทรปราการ จิตใจประเสริฐยิ่ง ว่าซั่นเด้ ยินดีกับธิดาลาวด้วยครับ ว่าซั่นเด้ คุณลุงสมุทรปราการจิตใจอันประเสริฐ ขอให้เฮงๆรวยๆยิ่งๆขึ้นไปเด้อครับ และร่างกายแข็งแรงเด้อครับ คุณสมุทรปราการ ว่าซั่น ผู้ต่อมาบอกว่า บุญสัมพันธ์ทะลุมิติ ยินดีด้วยค่ะ ว่าซั่น ผู้ต่อมาบอกว่าประทับใจและชื่นชมในความเมตตากรุณาของลุงอย่างยิ่งมาก ว่าซั่นเด้ ขอจงเจริญและพ้อแต่สิ่งดีๆทุกประการ ท่านผู้ชม เอฟซี แฟนคลับ คอมเมนต์ยังบ่จบเท่านี้ ที่ผ่านมานี่เห็นคอมเมนต์บ่หลายปานนี้นะ แต่ว่าครั้งนี้มีคนมาถล่มคอมเมนต์เกือบเป็น 100 คอมเมนต์พู้นนะ แต่ว่าข้อยก็อ่านบ่หวั่นบ่ไหว อ่านจัก 10 จัก 20 คอมเมนต์ซื่อๆ เพื่อให้ฮู้ว่าเอฟซี แฟนคลับเขาเจ้าคิดแนวใดต่อการมีจิตใจอันเมตตาอันประเสริฐเลิศล้ำของคุณลุงสมุทรปราการครั้งนี้ ท่านผู้ชมเนาะ อันนี้คือเอฟซี แฟนคลับฮักแบบบ่มีข้อแม้ ซึ่งอยู่ในฝั่งไทยนี่นะ เอฟซี แฟนคลับที่จะเป็นเจ้าบุญทุ่มมีบ่กี่เท่าใดคน เป็นหนึ่งนี่ อันดับหนึ่งนี่ข้อยยกให้ทั้งคุณลุงสมุทรปราการเลย ที่ผ่านมานี่ลาวให้มาลัยนี่ โอ้ย เกือบเป็นหมื่นก็มี สี่หน้าห้าพันก็มีครั้งหนึ่งแล้วแม่นบ่ ให้หลายเด้ นอกจากนั้นก็จะเป็นเอฟซี แฟนคลับอยู่ทั้งต่างประเทศ อยู่ทั้งประเทศไทยนี่ อยู่ในประเทศนี่มีน้อยเนาะ แต่ว่านัมเบอร์หนึ่ง นัมเบอร์วันนี่ก็คือคุณลุงสมุทรปราการนี่แหละ ท่านผู้ชมก็ขอให้น้องธิดาลาวซาบซึ้งในน้ำใจเนาะ ทุกครั้งที่ลาวให้มานี่ ให้มาจักกี่รอบแล้วได๋ สิ่งของก็เคยฝากมาให้แล้ว ถ้าข้อยจำบ่ผิดนี่ โอ้ย หลายรอบ เกือบเป็น 10 รอบแล้วบ่ เพราะฉะนั้นอยากให้น้องธิดาลาวจดจำชื่อนี้เอาไว้ให้ดี อนาคตภายภาคหน้าถ้าประสบผลสำเร็จ ขอให้ไปตอบแทนเอฟซี แฟนคลับเหล่านี้ โดยเฉพาะคือคุณลุงสมุทรปราการก็แล้วกันเนาะ สำหรับคลิปนี้ก็ขอฝากฝังเอาไว้ส่ำนี้ก็แล้วกัน ฝากกดไลค์กดแชร์กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา เอฟซี แฟนคลับ มีคำตำหนิติชม คำคิดคำเห็นแนวใดต่อเหตุการณ์นี้ก็ส่งข่าวมาหาเจบ่าวลาวได้ทางใต้คอมเมนต์ สำหรับคลิปนี้ก็พ้อกันใหม่ในคลิปหน้าแล้วกัน สบายดี